بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. ލޮބުވެތި އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އާދެ، މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ މޮސްކް އެފެއާޒް ސެކްޝަން، އާދެ، އެ ސެކްޝަނުން އިމާމުންނާ ޚަތީބުންނަށް ޚާއްޞަ ކުރެވިގެން ވޭތުވެދިޔަ 5 އަހަރު ހިންގިފައިވާ ޕްރޮގްރާމްތައް ނުވަތަ ހަރަކާތްތަކާ ބެހޭގޮތުން މަޢުލޫމާތު ހިއްސާކޮށްލުމަށްޓަކާ އެ ސެކްޝަނާ ހަވާލުވެ ހުރި ވެރިއެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ. އާދެ، އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިގެން މިދަނީ ރާއްޖޭގެ ހުރިހާ އިމާމުންނަކީ ވެސް ޑިގްރީ ލެވެލްގެ ބޭފުޅުން ގޮތުގަ ހެއްދެވުމަށްޓަކާ ސަރުކާރުން ރިޔާސީ ވައުދުގެ ތެރެއިން މި ކުރިއަށް ގެންދެވޭ ހަރަކާތް. އާދެ، މި ހަރަކާތުގަ ބައިވެރިވެ، 2022 ވަނަ އަހަރު 142 ބޭފުޅުން މި ކޯސް ފުރިހަމަ ކުރައްވާފަ ވާއިރު، ޑިޕްލޮމާ ލެވެލް އަދި ޚާއްޞަ މި ޑިގްރީ ލެވެލްގެ ބޭފުޅުން ހިމެނިގެން އެބަދޭ. އާދެ، 78 ބޭފުޅަކު ޑިގްރީ ލެވެލް ނިންމާފަ ވާއިރުގަ، އެބޭފުޅުންގެ ތެރެއިން 98% ބޭފުޅުންނަށް، 98% ބޭފުޅުންނަށް މިހާރު ވަނީ މަޤާމުގެ ކުރިއެރުން ލިބިފަ، ޕްރޮމޯޝަން ލިބިފަ. އަދި ހަމަ އެއާއެކުގަ 99 ބޭފުޅުން މިއަދު ވެސް އެ ޕްރޮގްރާމް ކުރިއަށް ގެންދާކަން އަޅުގަނޑު އުފަލާއެކުގަ ފާހަގަކުރަން. އާދެ، މީގެ ތެރޭގަ، އާދެ، މި ނިމުނު ބޭފުޅުންނާ މިހާރު ކުރިއަށް ދާ ބޭފުޅުންގެ ތެރޭގަ ފްރީ ޑިގްރީގެ ތެރެއިން ކިޔަވާ ބޭފުޅުން ވެސް ހިމެނިގެން އެބަދޭ. އަދި އޭގެ އިތުރުން 50 އަހަރު މަތީގެ ބޭފުޅުންނަށް ވެސް ހިމެނިގެން އެބަދޭ. އެބޭފުޅުންގެ ފައިސާގެ ކަންތައްތައް ހަމަޖައްސަމުން މިގެންދަނީ މިނިސްޓްރީގެ ފަރާތުން. އާދެ، މިނިސްޓްރީން އެބޭފުޅުން އާދެ، 21 ބޭފުޅުން ހިމެނިގެން އެބަދޭ. އެބޭފުޅުންނަށް މިނިސްޓްރީގެ ފަރާތުން އެ ޚަރަދުތައް ހަމަޖައްސަމުންދާ. އަދި ހަމައެއާއެކު މި ހުރިހާ ބޭފުޅުންގެ ވެސް އެޑްވާންސް ޕޭމަންޓެއްގެ ގޮތުގަ އާދެ، އެ ކޯހަށް ދައްކަންޖެހޭ ފައިސާއެއް، އެ ފައިސާ ދައްކަމުން ގެންދަނީ އާދެ، މި މިނިސްޓްރީގެ ފަރާތުން ކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އަދި އޭގެ އިތުރުން އާދެ، އިމާމުންނާ ޚަތީބުން ތަމްރީނު ކުރުމަށްޓަކާ މި އަޅުގަނޑުމެންނަށް ޕްރޮގްރާމްތަކެއް ހިންގިފަ އެބަހުރި. އާދެ، ކޮވިޑްގެ ހާލަތުގެ ސަބަބުން ޕްރޮގްރާމްތަކެއް ނުހިނގި އަޅުގަނޑުމެންނަށް މެދު ކެނޑުމަށްފަހުގަ ވެސް އަޅުގަނޑުމެންނަށް މިދެންނެވި ޕްރޮގްރާމްތައް ހިންގިފަވަނީ މާލޭ ސިޓީ، އައްޑޫ ސިޓީ، ފުވައްމުލަކު ސިޓީ އަދި ކުޅުދުއްފުށި ސިޓީ. އޭގެ އިތުރުން މި ހާއަލިފު ދިއްދޫގަ އަޅުގަނޑުމެންނަށް މި ހަރަކާތް ހިންގިފައި އޮތް. އާދެ، މި ހަރަކާތުގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިގެން މިދަނީ 224 އިމާމަކު ބައިވެރިވެ ތަމްރީނު ލިބިފަ ވާކަން އަދި 86 ޚަތީބުން މި ޕްރޮގްރާމްތަކުގަ ބައިވެރިވެފަ ވާކަން. އަދި ހަމަ އެއާއެކުގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ ވަކިން ޚާއްޞަކޮށް ކޮވިޑުގެ ހާލަތުގަ ރިސޯޓްތަކުގަ އިމާމުވެ ހުކުރު ކުރައްވާނެ ބޭފުޅުންނަށް ދަތިވެގެން ދިޔަ ހާލަތުގަ ޓޫރިޒަމް މިނިސްޓްރީއާ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒާ ގުޅިގެން ކުރިއަށް ގެންދެވުނު މި ޚަތީބުން ތަމްރީނު ކުރުމުގެ ޕްރޮގްރާމްތަކެއް. އާދެ، ރިސޯޓްތަކުގެ މުވައްޒަފުންނަށް ޚާއްޞަ ކުރެވިގެން އެގޮތުން 63 ރިސޯޓެއްގެ މި ބައިވެރިން ބައިވެރިވެގެން 87 ފަރާތެއް އާދެ، އަޅުގަނޑުމެންނަށް ވަނީ ތަމްރީނު ކުރެވިފަ. މި 87 ފަރާތަކީ އެއީ މިހާރު ރިސޯޓްތަކުގަ އެބޭފުޅުންނަށް ހުކުރު ކުރުމުގެ ހުއްދަ ދެވިގެންވާ ބައެއްކަން އަޅުގަނޑުމެން މި ފާހަގަކޮށްލަން. އޭގެ އިތުރުން އާދެ، ރާއްޖޭގަ މި މާލެ ސިޓީގަ އަނެއް މި މާލެ ސިޓީއާ މުޅި ރާއްޖޭގަ ވެސް ހުކުރު ކުރައްވާ ބޭފުޅުންނަކީ އެބޭފުޅުން ތުރުކުރައްވާ ހެދުމަކީ އެއް ހެދުމެއްގެ ގޮތުގަ ހެއްދެވުމަށްޓަކާ ޖުއްބާ އަދި ތާކިހާ ތުރުކުރުމުގެ އެ މަޝްރޫޢުގެ ދަށުން އަޅުގަނޑުމެންނަށް މިހާރު ވާނީ މާލެ ސިޓީގަ ހުކުރު ކުރައްވާ ބޭފުޅުންގެ ތެރެއިން މި ހުރިހާ 88 ޚަތީބަކަށް އަޅުގަނޑުމެންނަށް ފައިސާ ދެވިފަވާނެ. އޭގެ އިތުރުން އިމާމުންނަށް އެ ފައިސާ ދިނުމުގެ އެ ކަންތައްތައް ކުރިއަށް ދާކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އަދި ހަމަ އެއާއެކުގަ އަޅުގަނޑު މި ފާހަގަކޮށްލަން ބޭނުންވޭ، މި މާލެ ސިޓީގެ އިމާމުންނަށް ޚާއްޞަ ކުރެވިގެން އާދެ، މި ކުރިއަށް މިވަގުތު ގެންދެވިފަވަނީ. އަދި އަޅުގަނޑުމެންގެ އަމާޒަކީ ކުރިއަށް އޮތް ތަނުގަ ހަމަ ރާއްޖޭގެ ހުރިހާ އިމާމުންނަށް ވެސް މި ޕްރޮގްރާމް ކުރިއަށް ގެންދެވުން. އާދެ، މިސުރު އެމްބަސީއާ އާދެ، މި މިސުރުގެ ބިޢުސާ އާދެ، މިއާ ގުޅިގެން ކުރިއަށް ގެންދެވޭ ޕްރޮގްރާމެއް ޢަރަބި ދަސްކޮށްދިނުމުގެ ޕްރޮގްރާމް. އެގޮތުން މާލެ ސިޓީގަ އަޅުގަނޑުމެން ކުރިއަށް ގެންދެވުނު ޕްރޮގްރާމްގެ ތެރޭގަ 44 ފަރާތެއް ބައިވެރިވެފަ ވާކަން އަޅުގަނޑު ހަމަ އުފަލާއެކުގަ ފާހަގަކުރަން. އާދެ، މި ޕްރޮގްރާމަކީ ހަމަ ކުރިއަށް އޮތް ތަނުގަ ވެސް ހަމަ ކުރިއަށް ދާނެ، އަދި އަތޮޅު ތެރޭގަ ވެސް އިންޝާﷲ ކުރިއަށް ދާނެ ޕްރޮގްރާމްތަކެއްކަން އަޅުގަނޑު އުފަލާއެކުގަ ފާހަގަކޮށްލަން.